선지국 먹으러 오세요. 이제 여기 제일 끓여다가 장작도 볶아. 영화에 인물 나왔다고 뭐 무슨 먹어? 선지가 너무 맛있습니다. 선지에 철분이 많이 들어있어서 빈혈 예방에 아주 좋습니다. 몸이 지금 굉장히 힘이 쏟아나는 기분이. 아, 예. 힘내셔가지고 노래 잘 부르십시오. 열심히 하겠습니다. 5승 갑시다. 5승 파이팅! 최우진 파이팅! 감사합니다. 선지국 맛도 너무 맛있어요. 역시 한우를 먹어보니까요 너무 맛있습니다. 아, 그렇습니까? 감사드립니다. 그렇습니까? 최우진 씨, 네. 한우 드시고 힘내셔가지고 네. 다음 주 수요일 네. 아침마당 5승 반드시 하십시오. 네. 오늘 제가 한우를 먹었기 때문에 5승 가능할 것 같습니다. 화이팅 하겠습니다. 예, 감사합니다. 박수! 최우진 파이팅! 감사합니다. 감사합니다. 예천에서 손으로 만든 도토리 묵입니다. 맛이 어떻습니까? 제가 도토리묵 진짜 좋아하는데요. 아, 그래요? 근데 맵다. 매워요? 근데 아, 간장이 좀 맵나? 이렇게 부드러운 느낌은 처음이에요. 아, 그렇습니까? 네. 아, 예천의 도토리묵이 원래 유명한지는 저는 잘 모르겠는데 예, 예, 예. 진짜 최고입니다. 최고입니까? 너무 맛있고 뭔가 일단 식감이 달라요. 너무 맛있습니다. 예천 도토리묵 최고입니다. 최우진 씨 앞으로 영주에 오시면은 항상 예천 도토리묵 준비하겠습니다. 아, 제가 그러면 감사하죠. 예, 너무 맛있고요. 예. 아무튼 예천 도토리묵 많은 분들도 한번 드셔보시길 바라겠습니다. 감사합니다.